조짓네. 저 봐라. 저 나무 물에 젖으면 안 되는데 물을 지금 쓱 먹고 있네. 이번에 여름 휴가를 맞이해서 엄마 아빠가 놀러 온대. 그래서 엄마 아빠가 이렇게 약간 마당에서 뭐도 좀 약간 뭐 백숙 같은 거 좀 해먹고 약간 그런 공간이 있으면 좋겠다고 얘기를 하더라고. 그래가지고 여기에다가 약간 파이어 피트 겸 화덕 겸 요리할 수 있는 그런 공간을 만들어 보려고 합니다. 이쪽에다가 장작 보관함도 만들 예정입니다. 이 나무가 물에 젖으면 안 되는데 지금 비를 다 맞고 있네. 좋아요. 일단은 뭐 어쩔 수 없고 한번 같이 해보도록 합시다. Let's go. 계획은 요 드럼통 사이즈에 맞는 파이어 피트를 제작하려고 생각하고 있습니다. 제작을 하나 하고, 여기 보면 여기에 비가 안 맞는 처마가 약간 있거든. 그래서 여기에 일단 장작 보관함을 만들어 놓고 아마 여기에 튀어나오겠지 조금. 그러면 조금 그것까지 커버할 수 있는 이런 낮은 지붕 같은 것도 만들 수 있으면 만들지 한번 생각을 해보도록 하겠습니다. 두둔. 자, 제일 먼저 해야 되는 게 지금 일단 디자인 정리. 재료를 좀 짓고 작업하면 될 것 같네요. 일단 동그란 거, 네모난 거. 동그란 게 더 자극스럽잖아. 그치, 그럼 동그란 걸로 할까? 오케이. 일단 대충 디자인 레퍼런스 나왔고, 나름대로 설계도도 PPT로 그려보고 필요한 재료도 정리해봤다. 역시 유튜브 선생님의 도움을 받았다. 하지만 뒤에 보면 알겠지만 다 쓸모없는 짓이었다. 동네 철무점 가격이 괜찮은 가격인지 알아보려고 인터넷 최저가도 나는 검색해보았다. 두둔. 기존에 사놨던 그 드럼통을 얼마나 잘라서 파이어피트 만들지 한번 재서 한번 잘라보겠습니다. 일단 고장이 나서 빌려왔습니다. 오빠! 오. 배불러. 22분인데 밥 먹을 거야 지금? 좀 더 하고 먹어. 이거 거의 다 끝나가. 그래? 한 10분이면 끝나고 응. 15분이면 씻을 수 있을 것 같은데. 그러면은 25분 뒤에 먹자. 씻으러 들어갈 때 해야겠어. 일단은 어쩔 수 없어서 그냥 이렇게 두기로 했습니다. 요거는 나중에 뭔가 미장을 한다든지 어떻게 보완을 좀 해야 될 것 같아요. 그리고 여기 이렇게 깔아서 재도 받칠 수 있게 해놨고, 요거 좀 에러네. 하지 말걸. 어쨌든 어쩔 수 없죠. 그리고 뭔가 이렇게 시멘트가 듬성듬성 잘못 떨어진 이 느낌, 감성이라고 생각하도록 하겠습니다. 두둔. 일단 장작보를 만들 거야. 어떻게 하면 땅을 이렇게 판판하게 다진 다음에 이걸 이렇게 내 기퉁에 이렇게 세워. 그 다음에 여기 있는 그 쓰고 남은 목재들로 이게 다리를 만들어. 그리고 그거를 이 조인트로
결합시키는 거야. 이렇게 끼워놓는 거. 이거 테무에서 샀습니다. 무려 테무에서 2만 원이나 하는 거금을 주고 샀습니다. 비싸네. 테무에서 2만 원 진짜 비싼 거야. 그러니까. 이렇게 세워서 이렇게 얹을 거야. 좋아요. 이렇게 해서 거기에 이제 장작도 쭉 쌓아 놓을 수 있게 해놓는 오케이. 거예요. 네. 알겠죠? 네. 어딜 봐도 엉덩이만 보이네. 내 엉덩이가 어때요? 내 엉덩이 하면 조회수 폭발할 것 같은데? 내 눈이 폭발할 것 같은데. 사실 이 작업은 초반부터 시작된 작업이었다. 나무는 미리 말려놔야 장작으로 쓸모가 있다고 들었기 때문이다. 하지만 이런저런 이유 때문에 늦어지면서 결국 한여름 더위에 작업을 하게 되었다. 저 방부목을 원하는 사이즈로 재단해서 잘라보겠습니다. 알리에서 산 재료는 문제가 많았다. 튼튼한 건 둘째치고 뭔가 규격이 맞지 않았다. 방분목이 안 맞는 건지 조인트가 안 맞는 건지 모르겠지만 뭔가 국제 규격에 한 개는 안 맞는 것 같았다. 결국 안 맞는 대로 억지로 나사를 조여서 결합을 해두었다. 그게 괜찮은 건지 아닌지는 아직도 알 수가 없다. 얼마나 버텨줄지. 두둔. 오, 잼민이다. 딴따라다! 파이어피트가 완성됐습니다. 원래 이렇게 나무를 이렇게 쌓아두고 위에 얘를 쌓은 다음에 얘 시멘트가 다 굳으면 이렇게 나무를 탁 뜯어내야 돼. 근데 못했습니다. 근데 이거 나름 멋있지 않아? 이렇게 약간 좀 케이크 만들다만 약간 더티 플레이팅 어때요? 그냥 더티한데요? 오케이. 그래서 불멍을 할 수 있게 되었습니다. 내가 생각했던 거랑 좀 다른 것 같은데. 제가 근데 힙하긴 하네. 홍대 감성. 공사장 감성. 세영아 이거 다 만든 거야? 네, 파이어피트. 아 원래 여기 위에 나무를 대서 이렇게 딱 해서 위에 슬레이트 같은 걸 칠라 그랬는데 지금 상황이 좀 여건치가 마땅치 않습니다. 지금 나무를 오지게 자르고 있습니다. 그리고 저 뒤에 보세요. 저 나무도 다 잘라야 합니다. 오빠 친구들 한 번 더 부르자. 디귿자도 서야 되는데 이렇게 놓을 방부목을 내가 길이 계산을 잘못해가지고 못 싸가지고 못했습니다. 아무튼 여짜저짜해서 완성. 언제쯤 우리 집은 깔끔해질까? 이렇게 자세하게. 공사장 감성 좋긴 한데 혹시 이거 진짜 끝이야? 뭐 앞으로 우리가 살면서 계속해서 업그레이드 시켜 나가는 거지 뭐. 또 중간중간 내가 업그레이드 할게. 안 할 것 같은데.